హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? కొన్ని రోజులుగా మన ఛానల్ ఏంటంటే వీడియోస్ అనేది చేయట్లేదు. మన ఛానల్లో వీడియో చేసి చాలా రోజులు అయింది, ఇంచుమించుగా 100 రోజులు అయింది. కాకపోతే ఏంటంటే నేను కొంచెం బిజీగా ఉండటం వల్ల మన ఛానల్లో వీడియోస్ అయితే రాలేదు ఇన్ని రోజులుగా. ఇక్కడ నుంచి కంటిన్యూషన్గా మీకు వీడియోలు అనేవి వస్తాయి. నేను కొంచెం బిజీగా ఉండటం వల్ల వీడియోలు అనేది చేయలేకపోయాను. ఈ 3 నెలలుగా ఏంటంటే నాకు చాలా కామెంట్స్ వచ్చాయి. ర్యాండమ్గా వచ్చిన కామెంట్స్లో కొన్ని మంచి కామెంట్స్ని తీసుకొని ర్యాండమ్గా పిక్ చేసి ఆ కామెంట్స్కి నేను సమాధానం చెప్దాం అనుకున్నాను. అవి చెప్పడం వల్ల ఏంటంటే ఆ కామెంట్స్ పెట్టిన వాళ్ళకి వాటితో పాటు కూడా ఇది వాషింగ్ మిషన్ అనేది చాలా ఇంపార్టెంట్ కాబట్టి అందరికీ కూడా యూజ్ అవుతాయి అనుకుంటున్నాను. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్న వారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన బెల్ ఐకాన్ ప్రెస్ చేయండి. ఇక్కడ నుంచి ఏంటంటే మన ఛానల్లో కామెంట్స్కి సమాధానాలతో పాటు కొంచెం మధ్యలో కొంచెం ఎంటర్టైన్మెంట్, వాషింగ్ మిషన్కి సంబంధించిన వీడియోలు అన్నీ కూడా చేసి రెగ్యులర్గా మిమ్మల్ని ఎంటర్టైన్ చేస్తాను అనుకుంటున్నాను. కామెంట్స్లోకి వెళ్దాం. నాకు వచ్చిన కామెంట్స్లో కొన్ని ఇంపార్టెంట్ కామెంట్స్ ఇవి. వీటి గురించి నేను ఈరోజు ఆన్సర్ చేస్తాను. ఫస్ట్ కామెంట్ ఏంటంటే శ్రీనివాస్ రెడ్డి గారు పెట్టారు, మాది ఎల్జీ వాషింగ్ మిషన్. ఎల్జీ వాషింగ్ మిషన్లో సోక్ బటన్ లైట్ డిస్ప్లే రావడం లేదు ఎందుకని చెప్పి. ఇది ఎల్జీ వాషింగ్ మిషన్ టాప్ లోడ్కి సంబంధించిందండి. దీంట్లో ఏంటంటే ఇప్పుడు మీకు టాప్ లోడ్లో మనం వాష్, రిన్స్, స్పిన్ అనే ఆప్షన్ సెలెక్ట్ చేసుకోవడం ఉంటుంది. కాబట్టి మీరు ఆ 3 సెలెక్ట్ చేసిన తర్వాత ఫోర్త్ టైం నొక్కితే సోక్ అనే ఆప్షన్ అనేది ఎనేబుల్ అవుతుంది. కాబట్టి మీరు ఈ విధంగా ఎనేబుల్ చేసుకొని యూజ్ చేసుకోవచ్చు. మీకు రెగ్యులర్గా నార్మల్ వాష్లో అయితే సోక్ అనే ఆప్షన్ అనేది ఎనేబుల్ చూపించదు. కాబట్టి మీరు ఆ ప్రెస్నే 4th టైం ప్రెస్ చేస్తే సోక్ అనే ఆప్షన్లోకి వెళ్తుంది. నెక్స్ట్ కామెంట్ వచ్చేసి కృష్ణవేణి మోర్లా గారు అడిగారు. మీరు అడిగే క్వశ్చన్ ఏంటంటే, అన్న నానబెట్టి వేయచ్చే బట్టలు ఎల్జీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ 7 kgsలో. ఫ్రంట్ లోడ్ వాషింగ్ మిషన్లో అయినా టాప్ లోడ్ వాషింగ్ మిషన్లో అయినా బట్టలు అనేది నానబెట్టి మాన్యువల్గా అందులో ఆప్షన్ అనేది ఉంటుంది, సోక్ అనే ఆప్షన్. ఆ విధంగా మనం సోక్లో పెట్టి నానబెట్టుకోవచ్చు. లేదంటే మనం మాన్యువల్గా అంటే పవర్ సప్లై అయితే లేకుండా కూడా ముందుగా మీరు ఏం చేస్తారంటే బట్టలు వేసి సర్ఫ్ వేసిన తర్వాత మిషన్ ఆన్ చేసి మనకు కావాల్సిన ఆప్షన్ అనేది సెలెక్ట్ చేసిన తర్వాత స్టార్ట్ అనేది ప్రెస్ చేయండి. స్టార్ట్ అనేది ప్రెస్ చేస్తే ఏమవుతుందంటే అందులో ఉన్న బట్టలకి సర్ఫ్ వాటర్ అనేది అంతా కూడా తీసుకోవడం జరుగుతుంది. తీసుకున్న తర్వాత మనకి ఫ్రంట్ గ్లాస్లోంచి టాప్ లోడ్ అయితే పైనుంచి, లేదంటే ఫ్రంట్ లోడ్ అయితే ఫ్రంట్ నుంచి మనకి వాటర్ ఫిల్అప్ అయింది కనబడుతుంది కదా. కనబడిన తర్వాత మీరు పవర్ అనేది మెయిన్ పవర్ లేదా వాషింగ్ మిషన్లో పవర్ అనేది ఆఫ్ చేసేయండి. ఆఫ్ చేస్తే మీకు ఏమవుతుందంటే మీ ఇష్టం మాన్యువల్గా మీకు ఎంత టైప్ కావాలి అంతసేపు అనేది బట్టలను నానబెట్టుకోండి. అంటే 1 hour కావాలా, లేదా ½ hour కావాలా, 2 hours కావాలా, 3 hours కావాలా, 5 hours కావాలా, మాన్యువల్గా అంటే పవర్ సప్లై లేకుండా మనం మాన్యువల్గా నానబెట్టుకొని ఆటోమేటిక్గా తర్వాత స్టార్ట్ చేస్తే ఏమవుతుందంటే బట్టలు నానతాయి, ఆటోమేటిక్గా వాష్ క్వాలిటీ కూడా బాగుంటుంది. నెక్స్ట్ కామెంట్ వచ్చేసి విజయ్ కే గారు అడిగారు, సార్ మాది ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్, పవర్ ఆఫ్ చేసినా కూడా వాటర్ డ్రమ్ లోపలికి వచ్చేస్తుంది, దీనికి ఏమైనా ప్రాబ్లమ్ సాల్వ్ చేయడానికి ఉందా అని చెప్పి అడిగారు. దీన్ని సాల్వ్ చేయడానికంటే ఒకటి మనకి ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్ అయినా ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయినా సరే ట్యాప్ నుంచి వాటర్ అనేది లోపలికి వచ్చిన తర్వాత ఒకటి అంటే మిషన్ లోపలికి వాటర్ రావట్లేదంటే కనుక ఆ ఫిల్టర్ అనేది ఉంటుంది. ఆ ఫిల్టర్ అనేది తీసి క్లీన్ చేసి పెట్టుకుంటే లోపలికి వచ్చే అవకాశం ఉంటుంది. కానీ ఎప్పుడైతే వాటర్ అనేది డైరెక్ట్ అయిపోయిందో ఆ డైరెక్ట్ అయిపోయినప్పుడు మనకు దానికి కంట్రోల్ చేయడానికి అయితే మన చేతిలో అయితే ఉంటుంది. ఎందుకంటే లోపల ఇన్లెట్ వాల్ అని చెప్పేసి ఫ్రంట్ లోడ్కైనా టాప్ లోడ్కైనా ఒక వాల్వ్ అనేది ఉంటుంది. ఆ వాల్వ్ అనేది ఎప్పుడైతే కంట్రోల్ అవ్వట్లేదో మనం దాన్ని మన చేతిలోతో మనం చేయడానికి అయితే ఉంది. కాబట్టి ఒకసారి టెక్నీషియన్ పిలిచి ఆ ప్రాబ్లమ్ సాల్వ్ చేయకూడదు. ఎందుకంటే ఇన్లెట్ వాల్వ్ అనేది 90% ప్రాబ్లం ఉంటుంది. నెక్స్ట్ కామెంట్ వచ్చేసి గుత్తి గంగాధర్ గారు అడిగారండి. ఇది అడిగేది ఏంటంటే ఎన్ని వాషింగ్ మిషన్స్కి టబ్ క్లీన్ పౌడర్ వేయాలి. టబ్ క్లీన్ పౌడర్ అనేది ఏంటంటే మనం యూజ్ చేసే దాన్ని బట్టి కూడా ఉంటుంది. కంపెనీ ఇచ్చిన ప్రకారం ఏంటంటే కంపల్సరీ 50 వాష్లకి, అంటే మనం రోజు యూజ్ చేస్తాం కదా, ఒక వాష్ అవుతుంది, అలా 50 వాష్లకి ఒకసారి క్లీనింగ్ పౌడర్ అనేది వేసుకోవాలి. లేదు మనకి దాని ప్రైస్ అది ఎక్కువ ఉంది, మనం యూజ్ చేయలేకపోతున్నాం క్లీనింగ్ పౌడర్ అనేది అనుకుంటే కనుక కంపల్సరీ 2 monthsకి ఒకసారి అయినా సరే ఆ క్లీనింగ్ పౌడర్ అనేది క్లీన్ చేయాలి. అసలు క్లీనింగ్ పౌడర్ ఎందుకంటే లోపల డస్ట్ పట్టేసి ఆ డ్రమ్కి స్కేలింగ్ అనేది పడుతుంది కదా, ఆ స్కేలింగ్ అంతా రిమూవ్ చేసి వాష్ క్వాలిటీ బాగుండటం కోసమే క్లీనింగ్ పౌడర్ అనేది. నెక్స్ట్ కామెంట్ వచ్చేసి అనంత్ రెడ్డి ముప్పిడి గారు అడుగుతున్నారండి, కంఫర్ట్ తీసుకోవడం లేదు ఎందుకని చెప్పి. యాక్చువల్లీ ఏంటంటే ముందు వీళ్ళు చెప్పినట్టే కంఫర్ట్ తీసుకోవడానికి మెయిన్ కారణాలు ఏమంటే ట్యాప్ నుంచి మనకి మిషన్కి వచ్చే వాటర్ వాల్వ్ ఉంటుంది కదా, ఆ వాల్వ్కి సంబంధించి ఫిల్టర్ ఉంటుంది. ఆ ఫిల్టర్ కొంచెం బ్లాక్ అయినా కూడా ఈ కంఫర్ట్ తీసుకోవడం అనేది జరుగుతుంది. అయినా సరే అది క్లీన్ చేసినా సరే రావట్లేదంటే కనుక మనకి వాషింగ్ మిషన్లో సర్ఫ్ బాక్స్ అని చెప్పి లోపల ఉంటుంది మిషన్ లోపల. ఆ సర్ఫ్ బాక్స్కి కంఫర్ట్ కోసం వచ్చే వాటర్ హోల్స్ అనేవి ఉంటాయి. ఆ హోల్స్ ద్వారా వాటర్ అనేది లోపలికి వస్తుంది. అవి బ్లాక్ అయినా కూడా మీకు కంఫర్ట్ అనేది సరిగ్గా తీసుకోదు. కాబట్టి మీరు చేయగలిగింది ఏమైనా ఉంటే చేసుకోండి, లేకపోతే కనుక టెక్నీషియన్ అనేది కంపల్సరీ పిలవాలి. ఒకవేళ నేను ఇప్పుడు దాకా చెప్పిందంతా కూడా మీకు నేను చెప్పాను. ఒకవేళ మీరు ఏమన్నా అంటే మీకు ఇంకా అలా డెప్త్ డౌట్స్ ఏమంటే కనుక కాల్మీ 4 యాప్ డౌన్లోడ్ చేసుకొని అందులో వెంకటప్రసాద్ అని సెట్ చేస్తే మీకు ఏంటంటే నా నెంబర్ అనేది వస్తుంది. ఆ యాప్ ద్వారా మీరు నాకు కాల్ చేస్తే మీకు ఎనీ టైం ఎప్పుడైనా సరే మీకు ఏ డౌట్ అయినా నేను క్లియర్ చేస్తాను.
మీకు ఈ వీడియోలో నేను కొన్ని డౌట్స్ అంటే మన కామెంట్స్లో వచ్చిన కొన్ని డౌట్స్కి నేను ఎక్స్ప్లెయిన్ చేశాను. కాబట్టి మీకు ఇంకా ర్యాండమ్గా ఈ సిరీస్ అనేది రెగ్యులర్గా ఉంటుంది. అంటే నాకు వచ్చిన చాలా కామెంట్స్ తీసుకుని ఇంపార్టెంట్ కామెంట్ మీకు అందరికీ యూజ్ అయ్యే కామెంట్స్ని నేను డైలీ ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాను. వాటితో పాటు మధ్య మధ్యలో ఎంటర్టైన్మెంట్ రెగ్యులర్గా జరిగే వీడియోస్ కూడా నేను మిమ్మల్ని రెగ్యులర్గా ఎంటర్టైన్మెంట్ చేస్తాను అనుకుంటున్నాను. మా ఛానల్ కొత్తగా చూస్తున్న వారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన ఉన్న లైక్ అని ప్రెస్ చేయండి. టాటా, బై బై, సీ యూ, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.